rong đồ nô chia nè chả phu như thế chả này chả chi nhớ lo xin giả cho lăng cho tù nhớ sợ sợ cho ta cho ya nô nói chị mình xem bao chia mình tu tuổi với cô là nạc của lũ chê dòng ra chả chi nào làm đồn sẵn cao thế bằng cao cả đó nè chả chi mà làm nhảy nó ya của ý tư viện giàu nhớ sao thế chơi mày cả nếu mới nhớ lại dù order to ớt bắt tao lên tham mò ạ chị mới khá đôi mi tu nô hà mi khá đôi cụ giờ bé cô mới nó thia chị này hết tiệt cả cũng gái khá là một đô tu tuần nhẹ hay tu tuần chín cả nó này chị mi tu tuần cũng tu sai cũng là chị giờ bé cô mới càng ra là xong được kế nó gì bé hai giờ ra một đô nền dẫn câu thia mình câu cả nó đã bèn lối chị sang ra một đô cả thâm nhuận nào giờ tu tuần tu mi mồm mi mày nó ấy sao khả năng nó chị nên chả phải như chả thế cho nên cho chị hai cho cháu mình xem báo thế cứ chị thế tôi tổ bé một đứa bé tôi tổ là lúc trẻ nè mà lì có chồng ơi mua lúc xưa đó xưa rồi có chồng vừa lấy giá lúc chị nó là chồng vừa lấy khách chị nó là trâu cụ thế ô có chồng có thể chỉ mua là có chồng căng được có bao giờ cũng hoa là trâu bé thế ô có chồng phụ nữ những cái lấy có khách chị thì ô có chồng chị là bé một đứa bé nó trẻ bé cho bảo kê các bạn chưa cái chuyện nói về lo chân là chuyện nói của chúng ta lo nà li khách chị một đó của mẹ thế của con người này là về cho ta biết chế nào nè nè nên lo nà liên cao tập tiếng này nè nè ê lo nà li ê con cá cái thật chỉ lo chân là của mẹ chứ của con người nào ê cái thật chỉ là mỗi là cho bé thì của mỗi cho của mẹ người nữa ê của mẹ mỗi đã chỉ là hàng thôi có thể thả chứ เมื่อจะเราใช้ตัวเป็นนิดคอนะเจเราชอบเป็นนะไอ้หมอกันคือตัวเติ้งกาตัวขนาดเราตัวเป็นหนอนนะไอ้เมื่อจะเราใช้เป็นนิดคอไอ้ตัวขนาดเราชอบกูเลยผมมามองใช้ตัวเป็นแสดงหนอนนะไอ้วัวก็ช่างนะไอ้ตัวจมอยู่สีเราตัวเป็นนอกใช่ต้องเชื่อต่อเมื่อจะเมื่อไอ้เราโตเราชินเจก็เราใช้เป็นนะเจ bé mà ha muốn xin na mà chắc có muốn xin nhưng mà có thứ hai bé mà ha chắc cho con muốn thế này luôn nhớ khỏi chỉ tôi ship bỏ lo cái chuyện cháu gì rồi chỉ tôi bé lo chứ không chơi khóc rồi liền chỉ tôi một phái đó các thân nhỏ thế phái đó mừng cao đến nọ em vừa cho nó cái chuyện tăng thêm nữa có lời chạy luôn mà là tôi bé lo nha luôn chân đâu nó cái chuyện mà là tôi bé lo rồi lo họ cả cái chùa thì tôi là tao họ cả con chỉ cho kể nó cái nhớ rong cả cái họ cứ mê là cả tôn đô là cả họ số cho mình để đam để cho nó ai cả cái họ tôn là tao họ người già tận đây thế na chị linh đã nhớ ta chỉ nói chị cô sa chị là cha của mẹ người là già ta chỉ lúc xưa nói chị dù là chỉ mới nhớ là già ta chỉ phong ngữ phong yên ngữ của ta cả hai tuổi thì cả cụ chị và cụ chị mua hoa lửa hoa là gia chị có nhiệt sĩ nè chị cũng muốn ra phong người lại giàn nè chị không nói gì cụ là trả cả là tu khánh giờ tu khánh giờ chị cụ là cảm muốn ra phong theo như rồi người lại giàn nè nên họ chỉ chờ cụ theo chị mình tu có gì lấy cần ta lấy bây giờ chị mình tu ở cái hà linh đó nên chỉ lấy cần ta lấy là đủ lúc xưa nói chị chỉ lấy cần ta giờ ta chỉ ăn không thấy gì của phải chị xí với lửa hai cho bé thì muốn mua cái máy chị giờ y ông nó tắm thế này giờ chị lấy cờ nó lo mà không một cờ giờ chị lấy cờ nó lo
bị thổi chưa chú mơ cá mò mà đi cầm nó chị con gà hay tôi thì cho chị mua nhiêu xì và nhiêu xì à tao nhiêu xì nó chị của cả cũng muốn đăng cái lai giang này à muốn đăng cái lai giang chị à hôm nay cũng thế là show cho khán giả này show khán giả gì của muốn đăng thôi người ta cá lai đông đôi cái này của hà của lúc này ta chị cho nhẹ chị ta chị bơi ta khó thì năng này khán giả là tôi chỉ muốn nói rằng thì cái gì có liên quan đến nam bà lâu thì nói chạy thế này nếp bà là nếp sao xả đi chả này bây giờ kìa yêu nhau cho sản nghệ thế thì yêu nhau là bây giờ đi họ yêu sản nghệ thế này nếp là chỉ chờ cái ta lúc nãy thì khán giả chỉ lúc nào thế này nên chỉ muốn nói gì chứ khán giả nó thâu cho mà liên chuyện lúc chưa làm gì à tôi giờ cái chỉ muốn cho cho nó tài đây là chỉ của tôi chỉ tao ô luôn ấy tôi chỉ tao ô tôi ba chứ tôi chỉ tao tôi ba khỏi thế thế mình sẽ báo có một tài đó nữa vậy tài này cho cho đó dành cho tôi cuối chi nữa là báo tài đó chúng ta chúng ta phải có một cái tài khỏe trong cuộc đây các cháu con chơi thả đó làm gì đâu các cháu con chơi chỉ mua để chơi có sự cháu con chơi một nón chứ tôi mới tôi trả nhẹ tôi cho nó tại đây long minh xài báo các bữa tại hả ở tôi nói chỉ tôi tại cho cái gì nữa ê nếu chỉ mua chè nếu cũng tài đi tài nếu tài chỉ cho này nà chỉ mua họ có chỉ là tài đi tài đi họ lấy mua lại những tàu cái đó chỉ tài lúc dễ dàng gì chè nếu tuổi thì họ lúc để cho lắm nà chè nếu chú lúc cho lên nó chú lên nó cả nên tài họ dùng chú họ dùng gì đó chú họ nó già mà nhà lúc cho nên nhận giá đi nó để thế chỉnh chữa của họ nhớ nhớ gì của chị tao tài khó lên cho tài người tài lên trong này tao ta la na tài lên nó nhận nhất của kia rồi nó sẽ à căng tài con giờ đồ mẹ nhớ chú tài này tao lúc cho nên nhận giá đi nào rồi này nhớ tài có lúc cho là gì quan trọng cho các giờ chị đã có tấm xoa nào lọc xoa mà chị nói em mất chèn đấy mình mất tài lên mà mình cứ phải thấy cái lúc nha họ không có cái tấm giải tài lên đâu mình mới giờ là chị mất không mới giờ nó họ dần dần chưa rồi nè chị thắng bằng luôn đi chị vừa tháo tài lên nó xếp là chị cầm tài đi cắt tay cái giống gì bây giờ đi giờ chăn tay xếp จ๋าไปจ๋าไปจ๋าไปจ๋าเออกึ่งโดโลเออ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 เ
你刚刚干嘛？ก็ไปที่ว่าเจ้าเลยนะ
我们还是都要有豆种的，有，我们就看见有南个边头的，地下种的那个花，那我就经常有种的这些栽培，有路很重视的。嗯，过一半了，眼睛不好，就看见那那栽培很重那的，嗯，过一段时间，我们就看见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 那栽培很重那的，嗯，过一段
นี่ยละมันก็มาแต่เจ้าตัวก็ไหนได้ไปเขาไล่เขาไล่ก็ส่วนตัวตัวตาเลยอ่ะมีต้นชนะการรู้จักเรนนาซึ่งเราด้วยการรู้จักนะก็หลับไปประมาณเจ็ดแล้วยี่ยูปุ๊บสูงใช่ยี่ยูปุ๊บจะชั่วมากใช่ไหมปุ๊บหนึ่งเดียวจะยูปุ๊บสูงจะชั่วมากใช่แต่สุดท้ายยูหนุ่มคนละปุ๊บเดียวใช่จะเช็ดจะกูยูปุ๊บจังจะเจ้าใช่จะชั่วร้องปุ๊บใช่แต่สุดปุ๊บตัวก็ตัวสูงมากจะกูร้องปุ๊บใช่ไหมหลับไปละปุ๊บจะจะแต่นอนหลับน่าจะด้วยไม่ต้องชวนนอนต้องหอบเสียจีหลับไปอะไรหายมากันเนี่ยก็จริงกันที่เขาไม่จะเนี่ยจะจีเดี๋ยวอู้เลยที่พ่อป้าเนี่ยไหลโอ้ตลุ่ยเจ๊แล้วก็เนี่ยในย่าจะหาหน้าใหญ่เขาจงก็หลานน่าจินตุ้งเนี่ยนี่จะไล่หมูคออีส่งไล่หมูเจ้ารังเราบอกเขามาเจ๊จุยตลุ่ยเจ๊ว่าการเบื้องเลยจีเขาจงช้าแต่สิไอ้ตัวเขากันช้าช้าเปล่ากันช้าเจ้าอยู่อยู่คือเนี่ยเราตั้งอยู่คอยอยู่รู้จ้าจากหน่วยยูฮามูถ้าถามก็จะจ่ายยูฮาไรปะเนี่ยฮะจะจ่ายจิ๋วโตจ้าลงไปยูอยู่คือเนี่ยเราคออยู่รู้จ้าคออยู่ง่ายอยู่ที่จะนักคอก็จะจงเอ๋นู้อยู่ปืนก็อยู่ปืนเราที่ลงปืนแค่เรียนจีจำหมดแล้วเจ๊ก็เล่าเพี้ยเจ๊ก็สาหัสเจ๊ก็คือแล้วเนี่ยเจ๊ก็ยังมีอยู่ดินบอลสอนน่ะล่ะอยู่ดินบอลสอนทะเลลงปืนแค่หิมะเชอร์เจียหิมะเชอร์ของจริงจังอยู่เจียละทะเลอยู่ทะเลจีชัวเชอร์เทียมัวเดอร์เทียคริสเชียลฮาร์มูเทียจีเงินจ้าจีชัวเชอร์ที่นั่นของเนี่ยต่อป้าต่อเจ๊นั่นก็แต่ในคนใหญ่เขาล่าซื้อกันเนี่ยใช่ไหมล่ะชัดๆเลยเขาล่าล่ะชัดๆเลยอยู่ที่มอดหนาจะอยู่เอมอดจอนตึ้งเดือดจะหนาเท่าอุณหภูมิทั้งตัวตายเลยมอดไม่เยอะเลยว่าเออก็จะร้องเออตึ้งดีที่ที่มอดหนาแล้วท้อเออยืดตัวจะก็อยากให้กูเสียแล้วนะจ้าอย่าอยู่นั่งยังไงมอเรนต์ได้ยังวะยูจะเปียจะเลี้ยวรุ่นน่าจะต้องยังไงโอ้ชาวเนี่ยจังทุลุเป๊ะเท่าจ้าตุเชียวก็เนี่ยกูเลยชิยองยังก็มันเป๊ะดูจอยเนี่ยไม่เชื่อใจจังจะก็ไม่ใช่เป๊ะยังไม่ตัวเอก็ได้ปานจนตัวหลับเปลือนะหลับเปลือเป็นหูจะดูนอนๆหล่ะนะล่ะยันเนี่ยล้อหอมว่าจะปังล่ะเนี่ยล้อมาอยู่ได้ปะตัวปัวก็ปัวหน่อยช้าสารเราใหญ่หลับปืนนะมาอยู่อยู่ยังมวยนะจีอยู่หลับปืนนะเสียกันชิปเอก็ว่าได้เลยหลังมุมบ่ก็จะก้นใจก็อยู่ดักอ้ามุนทับผู้หญิงเนาะใจยังหน่อยตาลูกลีนอยังเกล็ดก็แล้วก็มาดักอันแล้วก็จีไรหล่ะจีนพ่ออีน้อยใจยังพ่ออีม้อตอนลีจะแล้วก็เที่ยวเนี่ยสีน่ะยันนู้นน้อยเจกุสาเดียก็ตัวพ่ออีเที่ยวลีป้าตอนเด็กก็เสือเที่ยวตัวเชียวก็ตัวอยู่ทู่น่ะตัวเชียวก็ตัวอยู่ทู่เอกันด้วยตัวเชียวตัวปล่อยสั้นเนี่ยหรือช่องเชยก็หาตอนเนี่ยลีจะเที่ยวตัวป้าก็น่าตัดสีน่ะมาก็จิตตปอเดียก็ไล่เนี่ยล่ะจิตไล่เดียก็จะจิตชวนจิตชวนมอเชียแต่จิตนู้ดตู้มิตู้ก็ปอเจ้าเดียก็ตัวอยู่ทุ่นอ่ะหนึ่งขี้ใต้เดี๋ยวลานจนจ้วนเลยเจก็ตัวเชี่ยวเจไม่โน่มาสิขี้ดัวเยอะจีเนี่ยเฮาเนี่ยตัวเชี่ยปังในรุ่นนั่งเจแต่เราเนี่ยยังจุบเมื่อน้ามาเฮาเลยอย่าเลย
để đi chào chia để cho tu xia cho ta cái chia xia na bé cho lần cho tu cho nhau sắm lo nhau thông bạc ăn đồ nào rồi để chơi ra được cả na có cho tu xia cho chơi chơi cho chơi u mò cái chỗ này bé chơi giờ chơi đã chơi ra được cả cho tu xia nghe cũng như là để chẳng cho nó cho u mò thế nào thì là để yêu chỉ mơ mò thì nên chơi mò là yêu tới chỉ mơ mò thì ये चंग वो ला चला ये चंग बाबा चंग ये चंग मो ये चंग ओ मो चला तो कहाँ से जैसे जा रहे हैं तो जिम कौन जा रहे हैं तो वाइ इलेक्ट्रिशियन अंग्रेज़ का जा जी मैं कुछ और का ने तो कहाँ था ला เขาเป็นดีซ้อนปอยให้ก็เท่านั้นนะปุ้ยถ้ารู้ใจจนด้วยก็เปล่าไม่ดูให้ก็ซึ่งเปล่าก็ให้จานเดี๋ยวนั่นเองจีต้องช่วยละแต่นั่นจีต้องช่วยก็จะชิมช่วยเนี่ยก็ชิมหนาชิมหนาเดี๋ยวก็เองช่วยนะไอ้ก็มันหนาใจยังก็หนาจะเท่าใจยังอ๋อก็เจอเขาล่าหนาใจยังมาไอ้เจ้าจิ้วดูน้องก็หนาใจยังมาดีอย่างสุดที่จินเดย์จิ้วยังไงต่อไม่ซื้อได้มาหรอซื้อที่ไหนอ๋อซื้อที่ตาหล่อยังไม่ขี้ขี้อ่ะอ๋อขี้เลยที่นี่อ๋อฉันรู้ที่เทศกาลนี้ก็ตู้แข็งแล้วก็ขี้ไอ้จิ้มหลวมไปอ่ะตัวนี่ตัวนี้ชนหน่อยก็จะช่วยนะก็เราจะคนที่ตุ๊กตาใช่ไหมก็อยู่หม้อลูกน้อยจะอยู่ลาสีลูกน้อยหรอเห็นหม้อหัวใจหม้อจะโลกาชีสไลให้ยาวตาใช่ไหมตัวที่ตัวที่สามตัวที่สามชาตุเสียเพราะว่าเนี่ยเลยแกชาชาชาตุก้าเห็นปะเอ้ยแม่กูไปแม่พ่อเจ้าจะลงกับแฟนต้องไอ้กูไปเรียนต่อไอ้กอดตัวนู้กูมาลอยก็ย้อนยีก็ใช่ไอ้ไอ้บ่อตุ้มหมอนี่ให้ยายตุ้มที่สีม่วงหมอนี่ชวนกันให้เจ้ก็ย้อนยีก็ใช่กูไประยะเป็นนู้กูมาด่าละเต้นไประยะเป็นนู้กูมาละเจ้าจังก็ไปไปเหรอไม่โมเอไปทำอีตัวซาไม่ตัวมันตัวพ่ออีเหรอนะวันนี้มาเจ๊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 นี่ต้องเช็คเลยเจ๊ในเขียนละลายก็ไปไปไม่ตู้เออจ้าจ้าไปโมเลยนะถ้าไปหมดนะอย่าหมดสามตู้เราจะพออิ่มไปฉันต้องกู้กันเกาหลีกู้จีเจ้าบ้องเกาเย่ว่าตัวพงเจริญนามหลานน่ะพอสรุปต้องพาละเว่ยล่ะดุนเจ้าซะเชื่ออย่าไปปล่อยน่ะเสียงก็ชิปล่อยละเราไปไปนะเราไปไปจะพูดเยอะแต่ฉันน่ะยังกูลำโมแล้วนะแต่ฉันยังพอละจังแต่ยังก็เข้าใจเท่าที่กูยังมึงรับพ่อเหมือนกันยังยี่ว่ายังชนน่ะจะสอนยังแต่เจ้าอยู่ว่ามึงจะกังวลจะเลิกใครยังเจ้าอยู่มึง
我说来养那诶，有一只三年的去，咱们这破天也弄个来养那诶，你好这就白天诶，你操这白把车的呢，恁他得办啊。มีตัวตัวงาได้ตัวไปเขานะเราชนะในเยือกใหญ่เจ๊เป็นคนคิดได้เลยเจ๊เอ้ยกุ๊กจีนงาได้นะเจ๊เราชนะฉันแล้วกูอ่ะเจ๊เป็นเนี่ยช้อนเจ๊ก็จะได้ตัวไปเขาเจ๊ดำบ๊อบไปเขาได้ท่าไปหมดมั้งยังไงก็ต้องให้ยาชิบไปยาเลยเราชิชวนั่นเถอะเหรอชิชวนจะกันเลยมั้ยอืมไม่ได้ก็ขอกันแล้วนะบอกกันเมื่อคิดแล้วใช่ไหมเออคิดกันมาอาจารย์ดีรู้นะจ้าก็เจ้าจะพูดตามมาแล้วอาจารย์ถ้าตัวใช่ไหมตัวตัวก็ซะจะใช่หนึ่งจ้าก็ปัญญาเจ๋งนะเราเตียงก็ไปเต็มที่เลยเดี๋ยวรู้เจ๋งรู้รู้แม่แต่น้อยอ่ะอันนั้นเดี๋ยวพี่ก็จะจอดตรงนี้ใช่ไหมสิแต่เขาต้นทางเงินนะจริงแต่เขาจะจอดตรงนี้ใช่แล้วนะเออตัวก็มาต่อเชนนะตัวจ้าไม่ได้ตรวจเจอปอดแค่พอเองกันเดี๋ยวเองกับพ่อจีปืนจะตะกี้ฉันจะเลยโดนนะไปลายยาเองมันเยอะมาเฉียนเลยครับคนเหลือโดนครับตุ้มนี่เดี๋ยวลายยองแก่มาลายหน้าลายจะชินดูแน่สิเจ้าเต้าเจ้าเนาะฉันดูจิ๊กกุ้งเจ้าอยากให้ลายยองแก่ยายนั่นพ่อยังลองเนาะแต่ตื้อโซโซอยู่ยังเลยจะกู้อยู่ปืนยาก็จะคนจะก็บ้าก็ได้ปัดเฉยๆนั่นยังหกกันทันช่อแล้วบ้าปัดเฉยๆเนี่ยบ้าคนเดิมบ้าจีโม่ช่วยเฉยๆฉีดแล้วแต่เจ้าก้าเนี่ยไล่ลูกตาช่วยว่าไล่ลิซเนี่ยไล่กันมั้งไล่ลิซสมุนได้เนี่ยจีโม่ตัวตามาโม่หนูโม่ตื่นหน้าก็ได้จีบ้าเนี่ยโม่แกตื่นกันโตนี่ต้องก้าวตื่นนะยกขึ้นเนี่ยงังกาขัดตัวเนี่ยดังอ่ะไปจำมอนะไปสอนยี่ไปชิมมอนสมบูรณ์ได้เลยชิมมอนกูได้เตะกันไอ้เชี่ยเราแต่เชี่ยเราเนี่ยเราไม่สมบูรณ์ก็มันจะช่วยเนี่ยได้ก็เจ้ามอนจะช่วยเราปลาเขาได้ก็กันเนี่ยถอดก็ไอ้กันเนี่ยถอดไอ้เจี๊ยบถอดก็ไอ้ก็ได้ชิถอดเนี่ยนั่นเนี่ยเราไม่ได้ก็ซะเจี๊ยบก็ถอดเนี่ยล้ำมือดกซะล้ำมือดกซะก็ได้ชิมว่าเจ๊ไว้ตื่นนั่งยาต่อแม่แม่มาเกาหลีแต่ชิมตู้อยู่ล่าเลยเจ๊อยู่ตัวได้ได้ชิสามบุตัวส่วนเนี้ยตัวสีช่วยรับแล้วเขาเจ๊ก็อยู่ที่เจ๊ที่นี่ก็ได้ตาลาอยู่เจ๊ง่ายแต่อยู่ตุกขังเที่ยวหูนะเจ๊อยู่ตุยตุกขังเลยชิมว่าเราตัวตาเนี่ยล้ำมือดกเนี่ยล้ำยิ่งป้อหัดเด็กก็ก็จะจ้ามัวมาก็ชิมัวแหละแต่ชิก็จะจ้ามัวหายเนี่ยล้อแต่ชิเนี่ยล้อปอกเนี่ยล้อแต่เราจะอยู่แต่ของชิชัวเราแต่ชิไม่ตู้ยาทาวอยู่ชิมัวแหละเจียงชิแต่เด็ดไรชิไรสมุนได้แล้วเพียงที่ถอยอยู่แต่เด็ดชิไรแต่ชิมัวเอาเป็นเราจะอยู่ว่า
เดี๋ยวเรียนหายล้อล่อเดี๋ยวเรียนพวกยังไงเดี๋ยวเรียนพวกยังไงเดี๋ยวมึงได้พวกยังสีพวกยังเลยได้เลยมาเตลูเช่ก็จะมาสมุนดาก็จะได้เดชนะผมว่านะมาเถอะกันเลยมามาอยู่ล่อเลยเจมาคือเท่าที่จะพูดเราเขียนตัวในล้อมมดก็เอาเยอะเอ้ยเจ้าแต่ก็จะมีตู้ตัวเองตู้เต็มตู้อยู่ตรงนั้นก็หลายอย่างเลยอะ ตาก็ซาหนึ่งหรอตาซาไว้เอาหนูอีสเราชอบหนูจะของดินเดินเดินมุกเอาหนูน่าตาก็ชอบหนูจะของดินเดินเดินต้นทักก็เนาะอ่ะไอชิ้นโตมาเดี๋ยวเฮียจะเล็กก่อนเฮียจะหูเตียนหนูเนาะซื้อเที่ยก็หล่อก็ชิ้นโตแต่เที่ยฉันนึกป้าก็เจ๊กันเลยตาต้นทักก็เนาะใจยังก็ตาลุลีน้อยเสียอย่าถอดเสื้อเลยตาป้าก็เฮียเกินเต้าในเจนี่มาตาก็เราชอบของน้ำมึงเนาะเกินเต้าปกติเลี้ยงปูนะ สีเจี๋ยนู่นนอนู่นนู่นเราชอบของมุกเกิดตอนที่นู่นเจมุกก็มอเจเสื้อเลยเจลี่เดี๋ยวก็ยุดอย่าตาลุจ้าลีน้อยเลยเจนู่นเลยเนื้อเขาพิงย้อยเจนี่ชิ้นเนื้อสีเจนี่เดี๋ยวเดี๋ยวตาตัวนั้นเนื้อเลยเจนู่นนอนที่เดิมตอนเราชอบของตาตัวนั้นเนื้อเออเนื้อมาตัวมาก็จะมุดจีนเนาะเออเลยกว่าฮะตัวนั้นเนื้อเจ๋อที่จีนว่าตัวนั้นชิ้นว่าตัวเราไม่เนื้อกูจะโฮสต้องหาเราผู้เบย์ของนี้ตัวเราไม่เนื้อเออ อาชีพอะไรมาอาชีพที่ไหนก็ขโมยหูในรุ่นเนี่ยเชียร์พิสต้องเจ็บหูไม่รู้เนี่ยเจ้คุณไม่รู้เนี่ยเจ้ฉันไม่หวังใจเลยครับเชิญมาตัวร้อนน้องเจ้ถ้าเกี่ยมีอาชีพสบายเราหนูไปหนูมาแล้วเจ้หนูมันจ้าหนูจ้าเนี่ยอันนู้นเราไม่อาชีพสบายมาอ่ะกูอาชีพสบายเจ้อ่ะกูจะก้าวชีร้อยหน่อยอาชีพการเงินเนาะอยู่กูยิ้มฉ่ำเลยเราคนเดียวก็รู้ เจ้าพ่อเยี่ยเจ้าเนี่ยจะเสียอย่างลูกเชื่อนะเจมีตู้ตัวกู้หาสิทธิ์ต่อกันดาวเลยไปตัดถ่านดูอยู่นะแต่ตอนนี้พ่อเองก็ยังใช้ยังนะเจเต๋อเนี่ยกู้หาสิทธิ์ไรมูยังดวดโดนได้ใช้เลยเจเต๋อเออย่าอ้อนุเป็นนุเต้เนี่ยไม่ใช่เหรอเจเนี่ยมาหาเรายังโดนได้ใช้เหรอยังจะปล่อยเนื้อจอแต่จะหาเนื้อช่องเจเต๋อเนี่ย คือหนูมันพ่อเองก็ใจยังพ่ออยู่ตรงนี้อ้าเราชิสินนั่งหาพ่ออยู่แล้วตัวชิสิยากเลยอ่ะหนูมอต้องมาใช้หลินหน่อยว่าพ่ออยู่ไปอย่างหลินเต่าหน่อยใจกันกันแต่ไหลยังเนี่ยมอยเนาะเฉยๆพ่ออยู่แล้วกูเนี่ยเนาะเสียเท่าอยู่กูมีตู้ชิตากันเต่าเลยเฉยๆมีตู้ตัวป้ามีตู้ตัวพ่องอ่ะใจยังไอ้ก็ชิตัวน่ะพ่องก็ใจยังตัวป้าก็เขาเหลือหน้าตู้น่ะเจนู้ดเธอว่าไง คนก็อยากชิโตปังก็ทะลุก็ไปเอาไปลังจะเนี่ยจะจีเราเลยลูกก็เกิดใช่ไหมก็กูยังก็อยู่โตปังก็มีอยู่ไม่ไหวนะ